What is going on YouTube? Welcome back to my channel. Shout out to the Kofi Gang. What is going on YouTube? Welcome back to my channel. Shout out to the Kofi Gang for being here, being involved, and being active. Shout out to Bentang Songyeon. Don't run, bulletproof run. Yeah, you gotta run. We are here with yet another run BTS episode, one of their latest episodes, and that is the part two of Telepathy. Now, the first one that we checked out, they were sent to go to places where In Memory was one of the most memorable places that they spent some time together there, and they all, some of them went. I think it was Jimin. Jin. First of all, it was Suga and J-Hope. So J-Hope went to the stadium, the Olympia, and then Suga went to the river, I think, the riverside, and then the rest of them. And JK went to some other place. So I think JK, Suga, and J-Hope got lost. Well, not got lost, but went to a different place. And then the rest of the guys, President, Jimin, V, Jin, all went to Noyeon-dong dormitory, right? So very interesting. So let's see how they're going to rectify, or how they're going to be this episode. I've already run the intro of the video, so we're gonna get straight into it. Shout out to you guys, really appreciate you guys for being here, being involved, and being active. Let's get to the agenda on the line. Let's go. 자, 달려라! 원자! 여러분, 분들 얼마나 잘 알고 있는지 알지. 자, 첫 번째 게임은 일신 동체 캐기 부분입니다. 캐, 친구들아 미안해, 파, 풀, 볼. 사르. 와, 이게 뭐야? 아, 답답하다, 진짜. 일신 동체 캐기구요. 뭐야? We've already seen all of this in the previous episode. 몸으로 해야 되나 보다. 이거 표정 아니야 이거? 남준 씨 제외하고. 와, 뭐하냐 너? 잘 적는 게 더 가능성 있었다. 다 준비됐죠? 갈게요. 야, 간다. 야, 화이트 저기 붙일 것 같은데? 근데 벗어야 된다고요? 네? 벗어요? 지금부터 본격적으로 텔레파시 게임을 시작하겠습니다. 꿀잼? 꿀잼이요? 아, 와야지 여기로! 아, 야, 다행이다. 야, 남준아. 형, 나 롯데월드 갈 뻔했어요. 나 롯데월드 갈라 그랬어. 야, 솔직히 나 한 명쯤 갈 줄 알았어, 롯데월드. 오, 롯데월드. JK. 우리가 공연한 주경기장입니다. 정말 아무도 한강 안 왔다고? Oh, the Han River, yeah. 삐짐? 삐졌다, 그 삐짐. 아, 삐져. 왜 삐져? 그래. I was vibing too much to the song, man. It's such a good song. 삐짐? 파란 집 아니야? 파란 집 아니야? 아니, 중국집 같지. 형, 이 형이랑 윤경이랑 이가 첫날. 아니, 사실 달에 사는. 그러니까요. 사실 달에 사는. 파란 집 앞. 삐짐이면 여기 올 수도 있어. 아니, 뭐 같이 다닐래? 같이 다니자, 네 명이서. So this is the last place, or the place where they felt salty, which is like anger, or kind of like yeah pissed off basically. So this is where their most memorable place, and then now they go to the place that maybe they hated the most, I think. 네 번째 여기 오면 되지. 그래? 아, 배고픈데 빨리 밥 먹으러 가자. 가자. 그래, 우리가 약간 전공법 팀이네. 그지? 형 근데 삐졌을 때 본 집으로 도망갔잖아요. 일상? 서울 한정이래. 서울 한정. 진영 삐짐 자야 되잖아. 아, 밥 먹어야 되나? 아니 그럼 호비랑 용기는 어디가? Jimin is the instigator. Jimin is always cooking the beef. He's always stirring the pot, Jimin. 한 거야? 한 명은 주경기장에 갔을 것 같아요. 왠지. 네. 이거는 저 연습 쉬지. 저 유정 식당으로 가야 돼. 애들은 뭐 어떻게 하고 있어요 지금? 도착해서 애들 막 내려서 좀 걷기도 하고 막 그런가? 연습실! 그때 진짜 대판 크게 싸웠어요. 연습실 가자. 아, 너무 근데 개인적이고 사소한 거다.
삐짐이라는 키워드 자체가 그렇잖아요. 난 삐진 적이 없어 멤버들한테. 개인적으로 삐진 거는 사실 바나나 사건이긴 한데. There's so many information in the caption. A time where I got salty. Okay. 이거는 사실 바나나 사건이긴 한데. Oh wow, that's a lot of information they put in the caption, man. I can't get all of it, unfortunately. Let's see. 멤버들한테 개인적으로 삐진 거는 사실 바나나 사건이긴 한데. So, oh man, that's so quick. He began arguing it was his. So J-Hope got mad and threw a banana at him. What's it? You eat. This was about a banana. The man behind the banana incident. 보통 뭔가 생각이 있거나 그러면은 한강 그 가로수길 쪽 이렇게 해가지고 아 그럼 또 가야 되잖아요. 여기 어디야? 야, 두 번째 삐짐 장소 놀떠서 하면 안 돼요? 아 너무하네. 자 여기 위치가 어디예요? 아 잠시까지 온 거예요 제가? 아 미치겠네. Jamseel, that's where they are. 미치겠어. 아 미치겠다. 지금 숙소청 하고 있나 지금? That's where they are. 만약 롯데월드에서 얘가 이번 여기, 주로 올라면 좀 걸릴 거야. 여기로 최소 한 명 온다고 본다. 나도 그렇게 생각하고 있어. 여기는 뭐 저희가 맨날 이제 걸었던 길이고요. 정확하게 이제 저기 내려가는 저쯤에서 이제 나랑 태형이랑 아이스크림 걸려. Really? 내가 정확하게 여기쯤에서 걸렸어. 걸려가지고 아이스크림 콘을 일단 순서치 이렇게 넣고 아! 너희 어디가? 이래서 아 저 숙소 갑니다. 숙소요. 그래서 이제 다 녹아가지고 근데 다시 먹어서 아까웠어. Oh no! 여기는 누구 올 것 같아요? 여기는 윤경 올 것 같은데요? 호비나? 아 근데 그래서 붙여넣고 왔어요. 네 번째는 숙소에서 모이자고. 봤어. 그러니까 X로 가든지 네. 여기로 오든지 할 것 같아. 근데 삐짐이니 아 근데 삐짐이니까 X로 갈 수도 있겠다. 맞아. 야 그러면 있어. 대충 하고 학동공원 쭉 돌아서 빨리 가볼래? 그래 그러자. 오케이. 아 배고팠는데 다행이다. 오. 숟가락 뿌려 먹니 짜장면에? 네. 식초 넣니? 아니야. 야 그 짜장면 식초를 안 넣어? 형 짜장면에 지식 제가 넣겠어요 형이. 맛은 너가 더 잘할 수 있어도 지식은 내가 조금 더 높을 것 같은데. 짜장면에 뭐 들어간 줄 알아? Do they have to fight about everything? I swear, man. I swear, this guy is. Now we have the what's the name of it? Jajangmyeon. What is that? That's the name of the food, right? So Jajangmyeon knowledge battle for their pride. Yeah. 알지? 뭐? 춘장, 양파, 다진 고기, 짜장면. 아니에요. 뭐 그 재료가 그렇게 이 짜장면 쉬운 음식인 줄 아세요? 그것만 넣으면 끝나게? 그럼 뭐 들어가야지? 오이. 오이를 짜장면에 왜? 감독님 비웃으시잖아 지금 오이 넣는다고. 지금 아무도 안 비웃고 있는. 지금 웃고 계시잖아. 짜장면에 오이를 왜 넣어? 계란 넣어야 돼요. 그거는 이제 지역 간에 좀 차이가 있어요. 우리 지역은 oh, okay. 호박 같은 것도 들어갔었어. 호박 들어가지. You know what this reminds me of? There is a battle relationship between Ghana and Nigeria, right? Which is the jollof rice battle, where you know Ghana will say, okay, we have the best jollof rice, and this is how we make it, and blah blah blah. You add this, you add that, and then Nigerians will be like, no, you add this, you add that. They were like, nah, we have the best, you know, Ghana. Obviously, Ghana has the best jollof rice. Anyway. That's a brief description of what how I relate to what you're doing right now. It's pretty funny. 이렇게 네모나게 해가지고 호박 들어 감자 들어가. 아, 내가 감자 알레르기가 있어. 그러니까 그래서 감자를 빼달라고 했어요. 내가. 언제? 오. Oh. 텔레파시 특집? 오늘은 텔레파시. 오늘 텔레파시 특집이구나. 오늘 맛있는 집 아는 분이 텔레파시를 얘기해 줘. 삐졌을 때. 아니 삐졌을 때 가는 장소가 멤버들이랑 크게 진짜 한번 다 삐졌던 데는 파란 색깔 숙소인데 파란 색깔 집. 오. Oh. 그때 그 허비 형 바나나 사건도 그 거기. The banana incident. 아 주경기장을 안 온다고? 와우. 이거 못 봐서
만난 사람이 있어요? 그것도 모르는 거예요? 아, 알려주면 안 되는구나. 아, 너무 궁금해. 이게 궁금해가지고 빨리 만나고 싶다. Look, listen. J-Hope looks really good, man. Like he looks really good. I don't know. He looks really happy as well. 내 개인적인 삐짐으로 갈까? 그럼 사실 논현동 파란 집이긴 하거든요. 오. Oh. 하나도 반한데 사실 저희가 데뷔를 하고 나서 처음으로 옮긴 숙소가 그 숙소예요. 그러면서 뭐 이 숙소를 이렇게 쓰자 저렇게 쓰자라는 뭔가 말을 굉장히 많이 했던 그런 숙소이고. 거기 가면 편의점 있으니까 뭐 좀 먹어야지. 뭐 먹으세요? 어, 진짜로? 좀 더 말씀해주셔. 나 지금 배고파 눈 돌아갈 뻔했는데. 메론맛. 나이스. 더 맛있네. 아, 이게 많이 왔어. 여기가 오! 골목인데 멤버들과의 추억이 많죠. 서울 12, 13년 전에. Okay, so he's here now. 가요스크림 뭐가 없었어. 진짜. 다 바뀌었어요. 다 바뀌었어. 좋아하던 카페랑 좋아하던 식당들 다 없었어. 이렇게 떠버릴 줄이야. 와우. 아, 이런 식당 진짜 오랜만에 온다. Does anyone ever do that? Because you know this is something that you know is very meaningful what you're doing, especially what Suga was saying. But I'm sure that we all do this in our lives where we go back to, especially when you go back to where you used to live in your village or in your hometown or wherever, right? And then you see how small things are, but then when you remember things being so big, but then you go back there and because now you're big or you're more matured, you see things like, wow, so much has changed. And you just reminisce about the memories and all. It's something that we all do, and it's such a special moment, you know. 아, 식당이 생겼네? 들어가 봐도 되나? 들어가 봐도 돼요? 아니 근데 진짜 약간 그거구나. 하나의 약간 성지가 되어버렸구나. 요즘 아침 안 하시나 보다. 나 학교 가기 전에 여기서 밥 먹고 오고 그랬었거든요. 와우. 그냥 그럴 것 같은데 그냥. 마커 갖고 자주 봐요 우리 거의. Suga is trying to downplay. He's trying to downplay when he meets them. It's like, oh yeah, when you see them, it's gonna be so special. I'm like, we see each other all the time. This is not gonna be anything. I'm sure he's gonna be excited. 만난 애들 아직도 없을 것 같은데. 감사합니다. 감사합니다 형님. 와우. Is that pepper? 이런 것도 이제 감독님들 먼저 이렇게 한입 드려야 또 이제 wow. 민심이 올라간다고. 난 저런 진짜 약간 생각하고 하는 행동, 저렇게 막 wow. 민심 사는 행동 저런 거 별로 안 좋아해. 뜨겁네요. 다음. Hey, yo, listen, Jin is so sick, man. He's actually giving the first bite of his food to the crew members. That's pretty sick. 마음을 위한. 맛있나요? 야, 맛있대. 이거 짬뽕이니? Or he did that to win an argument with V, just so he could say, "Oh, that's really good. See, I told you it's good." Man, 미안. 맛있나요? 야, 맛있대. 이거 짬뽕 언니? Wow. 왜? 맛있다. 맛있어? 저 짜장면 되게 오랜만에 먹어요. 너가? 응. 너 일주일에 짜장면 다섯 번 먹었었잖아. 요즘 막국수로 갈아탔어요. 막국수 맛있지? 정국이 지금 뭐하고 있을까? 형 이거 먹을 게 아닐까? 또 도착하면 이제 바로 장소 이동해야 되는 거 아니에요? 아, 오케이. 호비 형 어디? Okay, so it seems like Suga and JK are headed to the dorm, and Suga is there now. Except for J-Hope. J-Hope is the only person that's still kind of contemplating where he should go next. 갔을까? 왜요? 이게 금방인가? 여기는 누구 한 명이 있겠지. Oh, okay. 윤기 형이 약간. So J-Hope is also headed in Noyon. Okay. 공연장 갔을 것 같아. 윤기가 주경기장 갔을 것 같고 최준아. Really?
헛. 근데 이렇게 뜨거운데 어떻게 드셨어요? 이걸 어떻게 드셨지? 죄송합니다 진짜. The cameraman sacrificed their tongues to reciprocate his pipe and hot kindness. Oh. 이걸 어떻게 드셨지? 죄송합니다 진짜로. Jin is so kind. 야, 밥 먹고 나서 드는 생각인데 돈이 있네? 나도 없는데? How are they gonna pay for it? 그렇지. 아. You can do a light trust back. 아, 씨, 여기는. 여기 근데 한번 바뀐 거잖아요, 형. 바뀌었지. 저 시계탑은 그대로 있어. 그래도 이 정장. 그래서 오, 이거 생겼네. 이건 없었는데. 나 얼마 전에 오니까 이거 없었고, 그리고 이 울타리가 없었어, 원래. 맞아, 맞아, 맞아. 여기서 이제 그네 타면서 이제 인생 얘기하는 거지. 어. 아, 또 너의 그런 또 고충이 있었구나. 그래, 우리 잘 될 거야. 지금은 뭐 할 만한 거 하시지? 뭐 이런 거. 우리 그리고 그 뭐야, 애노할 때 어. 여기 원래 모래바닥이었잖아요. 그래, 여기 없었지, 모래탕. 여기서 연습한 거잖아. 아, 맞아. 여기서 이거. 진영이랑 형이랑 어. 나랑. 어. 오! 몇 번. So this is where they practice the jump. Wow, that's so cool. 꼬꾸라 주방 하고. 그 다음에 나 여기 우리 방탄룸 있었잖아, 저기에. 노모드림 그 하다가 키보드 갖다 집어 던진 게 여기야. 랩이 30번 가니까 저 위에 올라와가지고 저 위에서 He had his rap rejected like 30 times? 여기야. 랩이 30번 가니까 Wow, 30 times rejection on your rap. Wow. See, that's why he is good now. Because of all of those rejections. That's crazy. 30 times. That's mad. 저 위에 올라와가지고 저 위에서 지구멸망. 이러면서 막 그때 지구멸망이었잖아요. 막 어 막 스스로 막 막 패닥 쳤을 때가 이제 여기. 와우. 재밌네. 갑시다. 가자. 추억은 추억일 때 아름다운 것이지. 멤버들 슬 또. 어. 이제 왔을 겁니다. 이제 윤기아랑 호비가. 같은 생각을 하고 있습니다. They finish their work. 아 여기 없다고? 여기 사람이 아무도 없어? 아 나 또 멤버들 못 만났어. 아 그럼 할까? 뭔가 생각해보니까 아 어떡하지 진짜 So they're in the same area so now he's come around he's seen the notes that they left so he's in the Noyundong area but I think they have different dorms situated in different places in the city 아 야 너무 고민되는데 지금 왜냐면 사실 삐졌던 게 하나가 있어요 우리가 안 치운 게 있으면은 돈을 걷는 그런 게 있었는데 그게 진짜 엄청 되게 마음이 상하는 그런 좀 부분이 있었거든요 서로에게 그 연습생 때였어요 와우 이렇게 진짜 많이 삐지고 싸우고 했죠 와우 에? 들어가라고요? 네 번째 여기서 봅시다 제발 좀 가지 마세요 이거 진영 글씨 텐데? 그냥 처음 장소로 갈 걸 그랬나? 처음 장소에 누구 갔죠? 아, 너 진짜 안 온다고? 여기밖에 없잖아, 얘들아. 올 때가. 왜 안 오지? 여기 말고 없는데, 삐짐. 유정 식당으로 알아, 얘들아, 유정 식당. 연습. 삐짐하면 연습 쉬잖아. 선생님, 누구야? 아, 누구냐? Yeah, bro. Yeah, he's like, hey, listen, wake me up when the show is over. So they're still close. 다 먹었어? 네, 이제 거의 다 먹었어. 남주한, 이게 진짜 맛있어. 이거. 형, 이게 진짜 이거 드셔보세요. 맛있어. 한 조각만 먹어보려고. 아, 맛 똑같네, 그 뭐. 그렇지. 이게 진짜 맛있어. 옛날 맛 똑같아. 아무도 없지? 여기 온 사람도 없어. 똑같나 봐. 멤버들 다 도착했습니까? 한 분 빼고 다 도착했어요. 아, 한 명 빼고? 정국이겠다. 야, 얘 파란 집으로 올 것 같다니까? 아, 하나. Oh my days. 내리자면 또 끝나는 거 아니에요? 여기가 유정식당. 아, 이거 바뀌었다 좀.
어 뭐야 왜 팀장님이 계셔 여기 누구야? 누구야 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 호비 형이야? 남준 형이야? 오 야! 야, 너로 갔다 다시. 우리 짜증은 finally. Oh my days. 왔어. 맛있었겠다. 아니, 야, 안 가고 왜 일로 왔어? 여기 바나나 그것 때문에. 호비 형. 제이홉은 어디 가서 그럼? 제이홉이 한 거 아니야? 아, 이제. 예. 진짜? 여기다 검도 안 왔다고? Oh my god. 벌써요? 아니 만난 애들 있어요? 진짜 없죠 한 명도. Oh my god. 3라운드 키워드 뭐예요? 이제 슈가 씨가 제가요? 제가 뭐 키워드를 정하시면 돼요. Oh. So this time you 숙소를 되게 많이 옮겨다녔잖아요. 그래서 So the third round they will figure out the keyword themselves. 숙소 하면 okay. 되게 몇 군데로 이렇게 분산이 될 것 같아. 숙소 어때요 숙소? 나만 못 만난 건가 쟤네들? 숙소 제이홉은 슬프다 연습실 가야겠다 어쩔 수 없어 추억이랑 키워드가 빠질 수가 없어 Memories 네 추억으로 할게 저는 이게 끝이에요? 그건 아니죠 나만 못 만나는 거 아니야? 아직 안 정했어요 멤버들? 친구들 나처럼 고민이 많구만. 네. Why are they gonna have to play for youth like that? Like in the background, just casually. Man, that's not fair, man. You got me paying attention to the song. What the hell? 다른 두 팀은 정했어요. 첫 외출 하면 되잖아. 그럼 한강 쪽으로 올까? 아 근데 호석이 형이랑 윤기 형이 생각을 못 할 것 같아. 야, 진짜 딱. 아 그러네. 우리 남은 두 명이 그 둘인데 그러네, 그 둘이 별로 안 갔어. 맞아. 공연하면 악수월? 오! 악수월. 첫 공연으로 하면 일지아톨로 갈 걸? 아, 쇼케이스 할 수도 있겠네. 일지아톨로 첫 콘서트로 해야 돼. 오 마이 갓. 와, 나 여기 잘했다. 한강 거기 괜찮지? 그러니까 나 한강 하면 걸로 오지 않을까요? 우리가 늘 가던 한강으로 하면 되잖아. 너 호비랑 윤기랑 한강 가본 적 있어? 아니, 그게 아니라 그래도 자만한 걸 올 거라는 거지. 둘이 정해요. 자, 그냥 여기서 두 팀 나누셔도 돼요. 그러니까 우리가 자주 oh, 가던 한강 into two things? 우리가 자주 가던 한강 우리가 자전거 타던 한강으로 해주세요 자 키워드 말씀드릴게요 숙소 추억 아 다 자전거 타던 한강 아 고르세요 자 그 숙소로 가야지 왜 한강 가자 네? 한강 갈래 그냥? 한강 가자 오 마이 갓 한강 뭐 있어? 가자 한강 갈게요 한강 아 망했다. 왜냐면 숙소 oh 추억 키워드 나왔으면은 100% 다 여기로 오는데 내가 여기도 못 가잖아. 아. Oh. Yeah, of course, because you can't stay at where you are. 여기 밑에가 있죠, 얘들. And you can't go to somewhere you've already been twice. 얘들 여기 밑에 있어 100%. 오 여기 만난 애들이 있다는 거구나. 세 그룹이나 있구나 세 그룹이나. 얘들 어떻게 이렇게 다 만났대? 골목에서 좌회전 해준 애가. 우리 여기 사람 왜 이렇게 많지? 왔네 누구 왔네 이미 와버렸네. 아 이게 이렇게 된다고? 어... 야 이렇게 된다고? 자 보고라도 가자. 그냥 그럴 것 같은데. 친구야. He couldn't say hi. You remember when Suga was like, eh, if I meet them, I mean, it's gonna be whatever, really. You remember that? And now, look at the excitement. All of a sudden, he's so excited to see J-Hope. 야, 보고라도 가자. 아, 알리세요. 그냥 그럴 것 같은데. Yeah, exactly. It'd be just whatever. Exactly. Yeah. 그냥 그럴 것 같은데. Yeah. Look at that excitement. He's almost breaking the window. 친구야. 야, 당대가 돼요. 나 이 전에 여기 와버렸어요. 망했어. 형 어디 갔어요? 그 전에? 나 여기 갔어. 이 씨는. 아니 나 그 유종식당. 아, 씨 거기 갔지. 아, 망했네. 아, 진짜요? 오, 유가.
네 번째 여기서 진영. 아, 여기 왔었구나. 아, 저 왔었죠. 여기를 안 올 수가 없어요. 여기 안 올 수가 없지. 오케이, that's good. 아, 둘이. Oh yeah, because they've divided now into two teams, haven't they? So now, okay, so now President and Jin are in one. Okay, all right. 아, 둘이 싸우는 거 너무 귀엽네. 둘이 티격태격하는 거 내보내주시면 안 돼요? 그거 나가면 웃길 것 같아요. 둘이 정하세요. 제가 이거 한마디 때문에 더 그런 것 같아요. Jimin, bro, this dude is always coming up with the like, oh, how are we gonna make this situation worse? Let's add more fuel to the fire. Why do you have to do that? 둘이 정하세요. 제가 이거 한마디 때문에 더 그런 것 같아요. 그치요. 이제 금방 풀죠. 멜론? 어, 멜론 맛있어요. 요런 맛, 요런 딱 그 멜론 맛. 먹어. 근데 저 집에다 쟁여서 몇 개 먹었었어요. 그 Was it good or not? I couldn't tell. 백송아랑 뭐 있어요. 다른 맛. 주황색 있어, 주황색. 그거 좋아가지고. Oh, he doesn't like this one. 약간 형도 젤리 씹는 거 좋아하는 거야. 식감. 애인 맛이. 맛있는 것만 먹으면 뭔가 심심해. 맞아. 아, 근데 나도 솔직히 잠은 상상도 못했어. 아, 진짜로? 한강 들었을 때 상상도 못했어. 한강이 이렇게 넓은데 어떻게 생각하지? 이러면서. 얼마나 뚝성하진 않겠지? 내가 너무 미울 때는 뚝성에 와. 내가 봤을 때 차에서 내릴 필요 없... Oh, wait. That was a... I come to... 특... How do you say that? Tuxium Park when I resent myself. Interesting. Wow. Okay. So I love how they have all of these in their songs. So they have to know their songs really well to know these things. But that's almost impossible. 내가 봤을 때 차에서 내릴 필요 없을 것 같다. 바로 그냥 숙소로 이동하자. 브라보 말라 나의 인생아. 하지만 형님 두고 보십시오. 흥능 선구 있습니다. 몇 프로 보시나요? 솔직히 30% 밑으로 떨어진 것 같아요. 네. 이게 우리 언제 놀러 왔었지? 사실 생각해보니까 형이 들어오기 전에 그 랩하는 연습생들한테 진짜 많이 왔었고. 아, 그래? 여기서 프리스타일 하고 그랬어. 진짜로 여기 프리스타일 죽인다. 그래서 제가 그 기억이 혼자 돼서 그런 것 같아. 하지만 애들은 나올 것 같다는 거. 근데 애들 파란 집 도착했을 거면 벌써 도착했겠지. 한강일 수도? 설마 똑서? 그럼 거기 성수 쪽인데. 이야. 근데 막 엄청 새롭지 않다. 한강에서 저거 하나 먹어야 되겠다. 멤버도 왔나보다. 우리 술 내리자. 뽀글이 먹자. 어? 뽀글이. 안 돼. 일로 와. 배고파. 안 돼. 아, 배고파. 일로 와. 안 돼. 봐봐, 지금 자기들끼리 영화 찍기 시작했어요. 어디가? 런 찍는데? 야, 들었어? 이거 투 필름 런이랑 윤기 형이랑 만났대. 아, 진짜? 어, 진짜? 지금 이동하고 있나요? 제이홉 앤 슈가? 아직도 이동 중? 야, 그럼 올 수 있다. 그러니까, 거리가 있잖아. 근데 호비 형이랑 윤기 형이 한강을 자주 왔어요. 아니. 안 왔잖아. 망한 것 같아. 근데 세 번 만에 만난 거면 우리 진짜 되게 I'm digging President's hairstyle though. 빨리 만나는 건데. 그치. 우리가 다들 그냥 눈치가 있어 버리니까 그런 것 같아. 아니야, 그냥 귀찮아. 야, 이제 오나보다. 야, 오나보다. 아직 이동 중이다. 오늘 느낌이 왔어. 아, 왔어. 특성 가는 거 아니야? 아니야. 야, 요트 빨리 구비해라. 뚝성으로 가자. 아, 지갑 좀. 야, 설마 뚝성 아니겠지? 진짜 제발. 저 라면 건면 하나만 먹으면 안 돼요? 안 돼. 아, 진짜. 아. 죽을 거 같네. 남들 먹을 때 먹어. Jimin, man. Jimin is crazy. 진짜 제발. 저 라면 건면 하나만 먹으면 안 돼요? 안 돼. 아, 진짜. 아. 죽을 거 같네. 남들 먹을 때 먹으라고 하니까. 진짜 우리 진짜 더운데 아이스크림 하나 먹자. 먹어. 야, 남준아, 네가 옳았다. 왜요? 애들 일로 오는 거 같아. 그래요? 맞잖아요. 형, 그러니까. 형, 어디로 가는지 별로.
How does Jin know that you're on your way here? 형, 인솔 4년째 막 이렇게 하지 말랬죠. 빨리 둘이 화해. 우리 화했어. 우리 쩔었어? 아, 뭐 하냐? 왔네. 왔다. 오. 왔다. 형 숙소에 있죠. Finally. 나 추억했어요. 하나에 다 있는 건가? 그럼 자전거? 거 다랑, 그럼 자문지구지. 그렇지. 거기로 가. 아 근데 내가 남준이가 항상 자전거 어디서 타는지. 네, 우리가 같이 탔던 거는 저기 자문지구. 오케이. 아. 아. 나이스. 야 맞다. 야 밥 먹어야 돼. 배가 고픈다. 와. 나 꿀잼 영이로 왔어. 진짜로? 아 그래요? 그리고 그래, 그 뭐냐 그래. 두 번째 키워도 뭐 잠깐 한 번만. 어디 주경이 잡아? 비진. 비진. 등지자. 아 저 롯데월드 갔어요. 그러니까 네 그럴 것 같더라. 내가 봐도 내가 분명 말했잖아. 롯데월드 갈 거라고. 비짐 어디 갔어요? 나 비짐을 나 연습실. 아 그 유령식당. 나는 그때 그. 그러니까 엇갈렸지. 두 번째 어디 갔는데요? 두 번째 파란집. 파란집. 나도 파란집 갔어 두 번째는. 와, 나 파란 집 갈려다가 말랐어. 왜냐면은 첫 미사도 둘이 싸우고. 그래, 우리 둘이 싸우고. 나랑 너무 싸워. 말아. They all had a fight, bro. They all had a fight. 좀 싸워라. Crazy. 거의 다 바뀌었더라. 우리는 엄마. 심지어 게임으로 치하겠어. 아니 롯데월드가 진짜 웃겨. 나 진짜 누가 갈 줄 몰랐어. 아, 근데 나 가려고 했어. 나도 가려고 했어. 나도 가려고 했어. 꿀잼 딱 키워서 듣고 내가 아, 한 두 명 정도는 주경 기장을 가겠다. 나도 롯데월드 주경 기장 숙소 이렇게. 근데 생각해. 진짜 가네가 있었어. 난 주경 기장. 난 진짜 너 한 명이라도 올 줄 알았어. 일심 동체 마지막입니다. 어? 마지막이다. 네? 벌써? 가셨던 장소를 또 가셔도 되고요. 마지막 라운드에서 못 만나시면 못 만난 대로 캐스장으로 이동할 겁니다. 아, 네. 오케이. 다 알고 있는 곳으로 가자. 키워드 가운데. 키워드. 자, 키워드는 아미입니다. 아미. 오. 야. 거기서 뭐야? 야, 그만 하지 마. 에, listen, Jimmer. You know. There's a reason why Jimmer is my favorite person. The guy is so controversial, man. He's like, "All right, everyone else, bye." Oh man, he just loves chaos. He just loves it when there's chaos. 거기서 뭐야? 야, 그만 하지 마. 거기서 뭐야? 야, 생각해. Wow. So the last word is army. So they have to link the place with how they relate to army. But Jimin seems to know already. But the main thing is how they all gonna think the same. And get there. That's oh man, this is brilliant. 눈빛으로만 말씀하셔야 돼요. 아미? 절대 아미입니다. 눈빛. 여기밖에 없어. 아미에만 집중해. 아미. 그럼 거기지 거기. 난 두 군데가 생각나. 아미가 어떻게 두 군데가 생각나? 아미에만 집중해. 지금 또 왔다 갔던 데도 돼. 또 왔다 갔던 데도 괜찮아. 롯데월드 아니다. 아 롯데월드 아니지. 또 왔다 갔던 데도 괜찮아. 또 왔던 것 데도 괜찮아 제이홉. 자, 또 왔다 갔던 데도 괜찮아. 가자. 가자 얘들아. 가자. 눈빛만 필요 없어. 가자. 야 여기서 누가 한 명 빠질게 진짜야. 나 조심하라고. 장난치지 마라 너. Jimin is trying to cheat. Jimin is like, yo. Jimin is having some funny business going on here. 또 왔던 것 때도 괜찮아, 제이홉. 자, 또 왔다 갔던 것도 괜찮아. 가자, 가자, 얘들아. 가자. 눈빛만 필요 없어. Jimin keeps making deals with people. Why is he making deals with people? He's trying to find the answer. 야 여기서 누가 한 명 빠질 때 진짜야. 나 조심하라고. 아니 너무 oh, 많아. 아미는 너무나 큰 상징적인 건데. 아, you got some food? 옥수수 있잖아. 내가 제일 좋아하는 거. What? What is that? Corn ice cream? A corn ice cream? 옥수수 있잖아. Corn ice cream? I've never seen corn ice cream. 내가 제일 좋아하는 거.
corn is like my favorite wholesome food. I never knew they had an ice cream for it. I need a corn ice cream in my life.경기장으로 가주십시오. 없지. 자, 잠실 경기장으로 떠납니다. 오. 마지막은 마음이 편하다. 자, 다 오겠죠 뭐. 예, 네, 걱정 안 합니다. 오, 오케이. 제일 뻔한 곳으로 왜? 오. 누구 한 명이 다른 곳으로 간다면? 아, 누구 한 명이 다른 곳으로 간다면. 아, 전혀 감을 못 잡은. 정국이나 중경기장 맞는 맞을 텐데 얘는 당연히 이거 할 것 같은데 노우처럼 잘 모르는 제이호 중경기장이지 100% 아우 예 당연히 이거 할 거라 생각했는데 하지 않는 B 쭉 가주세요 가로수길 쪽으로 거기서 첫 폰이냐 쇼케이스냐 한번 물어본다 이 셋 중에 한 명이 아닐까 What 호빈이 올 것 같고 no. 남준이가 눈치를 그렇게 좋은데 설마 주영기장을 모르겠어 호바 간대 또 가야 돼 알았지? 이러면서 나는 무조건 yeah, exactly. 아니야? 아미 하면은? 공연이라는 게 생각이 나는 거니까 아미 정말 많은 아미 여러분들과 함께했던 소중한 공간, 장소 My chromosomes 그냥 주영기장으로 가는 게 맞지 않나 라는 생각에 그냥 딱 시각적으로만 딱 봤을 때 그냥 막 펼쳐져 있는 아미방 그게 제일 기억에 선명하죠 왜냐면 무대하면서도 계속 보는 거니까 옛날부터 그 응원봉이 갖고 싶어가지고 설레발 치던 때가 있었는데 우리 이런 거 언제 나오냐고 오늘 좀 늦게 나왔었지 운동장 얼마 남지 않았구만 아름다 여쭤볼 수 있는 사람이 없나? 봐 간다 나 인터뷰한다 어? 저 학생들 있다 아, 못 물어보겠다. 저기요? 저기요? 저기요, 안녕하세요. 저 학생? 남학생? 저기요? 혹시 암이세요? 근데 아니라고 하면 어떡해? 오 마이 갓. 학생분, 학생. 학... He's so shy. 안 돼. 아야 안 될 것 같아. 텔레파시를 보내요. 애도 아니고 딱 봐도 여기로 다 올 것 같고 안 오는 거 아닌가? 그래도 혹시 모르니까 텔레파시를 보내도록 하겠습니다. 잠시 주경기장으로. 주경기장이다. Oh, they all doing it. 한 명 그냥 잠. 한 명 수신 불과. How does he know that? Oh my god. 설마. 설마 아니에요? 없어. 아무도 없어. 진짜 아무도 없다고? 아미 처음 만난 데가 여기 쇼케이스인데? 아미요. 그니까 처음 만난 곳. 그럼 다들 어디 간 거예요? 와서요. 웰컴 투 올림픽. 오케이. So V went to where they first met Army, and then the rest of the crew went to where they had an incredible number of Army. Interesting. JK, 집중해 여기야. 호비 왔고. 호비 왔어요? 확실해요? 우리 내신 것 같은데 지금? 온다 또 한 대 더 온다. 자. 그래. 자, 그렇구나. 두 명 나왔다 두 명. 아직 두발 남았다. 아, 세 5분 올 거고. 그러면 비. 방송박 뽑으려고 또 다른 데 갔나? 이거 없다고? 어?
왜? 왜 없어요? 이건 뭔가 잘못된 게 분명해. 오 노. 아니라고? 아. 다 도착했어요? 잠실이다. 아, 그렇지. 다 있네. 아. Wait, so he was able to go back to his own place, the place that he went before. Okay. 자, 오케이. 난 여기 방금 왔었어. 그래. 자, 드래곤볼 7개 중에 6개 모였고요. 자, 하나만 더. 이제. So Dragon Ball Z reference. 아, 더 왔나? 얼마? 호미식회 도착을 해줬어. 모든 진짜? 레전드네? 얘 나한테 출발하기 전에 형 첫 콘서트예요 아니면 팬미팅이에요 이렇게 물어보길래. 형 쇼케이스예요. 와우. 첫 콘서트예요. 야, 둘 다 아니잖아. 설마 악수로 갔나? 핸드폰 있으신 분 영통 하나 뭘 좀 걸어보시겠어요? 나 없는데? 나 있어. 야, 영통 줘봐. 와, 진짜 레전드네, 진짜. 누가? 어? 받았다. 야, 야 너 어디야? 어디냐? 다들 어디에요? 네. 야, 너 어디 갔어? 어디로 왔어? 쇼케이스 우리. 아, 일자토 갔다가 내가 말했지? 일자토 갔다가. 아니, 일자토도 뭐 의미 있어. 나의 텔레파시에 힘이 부족했다. 야, 태화 너 왜 거기 갔어? 아, 갔어? 갔어? 에차. Oh, damn, he's disappointed. 아, 어떻게 다들 현재만 기억하고 과거를 기억 못 하냐? 와우. 그때 얼마나 뭉클한 추억이야. 자, 아무튼 맛있긴 하네요. 일자 툴도 굉장히 의미가 있는 장소. 저희 팬사도 많이 했고. 그쵸. 첫 쇼케이스 그 좋아요 했던 거 기억나요? 좋아요? 난이 되고 이런다고 아이보이 뭐 자, 넘어가자. 가사하자. 2차 넘어. 2차 렛츠 고! Oh yeah, is that like? Is that like the song like? I need to check that out. 박사! 박사! 자, 가보도록 하겠습니다. 가자! 맞아! 2차돌! 먹어라, 방탄! 아, 여기가 이 차돌 맛집. 2차돌이라고. 전 사실 처음 와봤어요. 차돌이 제일 유명한 집이에요. 여기가. 아, 그래요? 어, 맞아. 자, 맹판을 보시면은. 이거 먹으려고. 이거 만들. 아, 맹판 너무 귀여워. 이거 만들어주셨대. 맹판 보여줘. 오, I love some jazz, man. 오늘 오늘 이 차들 접고 가버려. 자, 일단은 여기 제일 잘 나가는 거 위주로다가 이렇게 좀 세팅을 해주세요. 그러니까 이 차들 그럼 매니퍼 왜 봐? 이쪽 분들 더 잘하시지 않을까? 아니야, 이 기억해 사이드 이거 그대로 시키면 될 듯. 야, 기억해 사이드 그대로 가자. 기억해 사이드 주세요. 기억해 사이드. 기억해 사이드를 하나씩 주시면 될 것 같은데요? 기억해 사이드 하나씩 다 주십시오. I remember side. Okay. Ooh. Ah. 오늘은 제 생각에 일단 okay. 너무 거시적인 회의를 하기보다 다음번에 뭐 했으면 좋겠는지 정도로 좁혀서. 야, 그리고 이제 더 체험할 게 있냐? 왜냐면은 우리도 지금 되게 오래 했잖아요. 근데 코너를 이것저것 엄청 많이 해봤어. 네, 솔직히 저 아이디어 있긴 해요. Oh, 157 episodes. Okay. 그랬잖아요. 근데 코너를 이것저것 엄청 많이 해봤어. 네, 솔직히 저 아이디어 있긴 해요. 진짜 동네 아저씨들을 섭외해서 7대7 족구하기. 우리 그럼 세팍타쿠로 한번 배워. 세팍타쿠로 진지하게 배워. 아니, 우리가 농사 짓기 어때? 랩타임 한번 해볼래요? 일단 밥이나 먹을까요? 그래, 제가 밥이 안 돌아가서 지금 머리가 안 돌아가. 아니야, 밥 먹어도 머리가 안 돌아갈 것 같아. 소니까. 우리 그냥 오늘은 밥이나 먹고. 맛있겠다. 우리 나중에 카톡으로 합시다. I love this, man. I need to go to a Korean restaurant, man, in the UK, right? Or go to Korea and go to one of their restaurants, because I love the fact that you cook right in front of you.
and then eat after. I think that's amazing, man. And some of you guys sent me some restaurants on Instagram as well, so I'm gonna be looking into that, because I need to vlog it, my first vlog. I'm really bad at that. But yeah. 야 빨리 먹어. 너 먹어. 너. 야 지민아. 아 저 먹었어요. 먹고 있어요. 분위기야. 대충 할게. 그냥 대충 먹어. 아니 지금 이 자리 없어서 지금 옮기는 거예요. 아 그래? 오케이. 내가 옮겨줄게. 소야 소. 두두 내. 근데 이거 어디에 찍어 먹는 거야? 형 먹고 싶은 대로. 야 이거는 사실 뭐냐 싫어할 수가 없는 음식 아니야? 맞아. 어느 나라든. 저희만 먹어서 죄송합니다. 메인파 어딨어? 메인파. 메인파 있냐 너한테? I love how they think about the crew when they are eating. Cause they even say, "Sorry that we are eating by ourselves." You know, crew, like they apologize to them. That's pretty cool. And then Jin, you know, offered them food. That's really thoughtful. 좀 많아요. 이 맛있는 거 우리만 먹어도 되는 걸까? That's a little bit. Oh, nice. Oh. That's hot. Jin아, 너 이거 먹어야 돼. 볼 줘봐. 와사비랑. 와, 어떻게 이래? 와. 와사비. 원래 그리고 차그냥 먹을 때 와사비 좀 많이 해도 괜찮아요. 완전 맛있다. 오. 너 없었어? 오늘 정도 템포 딱 좋은 것 같아요. 기획도 매번 신선한. Man, I'm hungry. I'm filming this like 1 AM and I'm hungry, bro. 그런 걸 하는 게 좋은 것 같아. 맨날 똑같은 거 하는 것보다. 나 오늘 같은 건 되게 신선했어요. 신선한 거잖아. 밖에서 막 우리가 돌아다니면서 개인으로 떨어져가지고. 아, 난 같이 있으면 신인 커버할 수 있을 줄 알았는데 오히려 혼자 있을 때보다 더 용기가 안 생기더라. 약간 그런 것도 있더라. 맞아. 뭔지 알지? 혼자 하면 그냥 뭐라도 해볼까? 공감, 너무 공감. 풀 댄스도 해보고 싶어. 나 너랑 잘 어울리긴 해. 플라잉이 와. 공감, 너무 공감. 풀 댄스도 해보고 싶어. Random thought. 뭔지 공감, 알지? 공감, 혼자 하면 그냥 뭐라도 해볼까? 공감, 너무 공감. 풀 댄스도 해보고 싶어. When is the next episode? Cause I think I want to see that. Yes. All right. 나 너랑 잘 어울리긴 해. 플라잉 요가 그거 막 플라잉 요가. 나 다리 찢기도 안 되는데 무슨? 리듬 체조. 와 진짜 가관이긴 하겠다. 근데 유튜브에 올라오면 진짜 내 친구들이 다 볼 텐데 그거. 벌써 창피하다. 와 맛있다. 와 배불러. 아 근데 달려방도 오랜만이니까 재밌다. 진짜 자주 하고 싶어. 아니 우리가 너무 가까이 있는 소중한 거를 잊고 살아간 걸 수도 있어. 그렇게 생각해. 아 예. 아 오늘 너무 즐거웠고 다음 대화는 또 어떤 재미난 프로젝트가 기다리고 있을지. 아 좋다 좋다. 해보고. 멘트 좋다. 우리의 달려방 타는 앞으로도 계속해. 달려라. 맞아. 샤 o u t o Bangtan s o n g y o n j o n. This is amazing. I love this one. I love how they all came together in the end. It's pretty touching. But yeah, guys, I'm gonna leave this here. Let me know what you guys think. I hope you guys enjoyed it as much as I did. And I'll see you guys in the next reaction video. Stay tuned and we're out. Peace.